প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমাদের ভিডিও দেখার জন্য। আপনারা দেখছেন যে প্রচুর পরিমাণ বৃষ্টি হচ্ছে। আমরা ভিডিও শুরু করছি, তার আগে আরেকটি বিষয় আমরা আপনাদেরকে বলতে চাই। আমরা ইদানিং অনেকেই আমাকে বলছেন যে আমার চ্যানেলের যে ভিডিওগুলো, সেই ভিডিওগুলো বিভিন্ন চ্যানেলে, এখান থেকে নামিয়ে বিভিন্ন চ্যানেলে বা বিভিন্ন পেজে ছাড়া হচ্ছে। আমি আশা করব আপনারা, এটা আসলে আইনত অপরাধ এবং এটা কপিরাইট হয়ে যায়। কারণ আমি বিভিন্ন জায়গায় বা জাউয়ার বাজার বা বিভিন্ন বাজারে গিয়ে আমরা ভিডিওগুলো প্রচার করছি, কিন্তু এগুলো আপনারা আপনাদের পেজে ছাড়ছেন, এটা কিন্তু আইনত অপরাধ। আপনারা আশা করি এগুলো করবেন না। যদি এগুলো করেন তাহলে হয়তো আমরা অন্য ব্যবস্থা নিতে বাধ্য হব। আমরা আপনাদেরকে অনুরোধ করব এই সমস্ত বিষয়ের উপরে আপনারা সতর্ক থাকবেন। আপনারা জানেন দর্শক মণ্ডলী, আমরা অনেক কষ্ট করে ভিডিও করি, বিভিন্ন জায়গায় পানিতে হেঁটে। আমরা শুনছি বালাগঞ্জের কি নামে একটা পেজ আছে বালাগঞ্জের, সেই বালাগঞ্জের পেজে নাকি আমার ভিডিওগুলা, প্রত্যেকটা ভিডিওগুলা ছাড়া হয়। আমরা আশা করব, আপনাদের সুদৃষ্টি কামনা করছি, এটা কিন্তু আইনত অপরাধ, আপনারা এইসব করবেন না। যদি এসব করেন তাহলে আমরা অন্য কোনো ব্যবস্থা গ্রহণ করব। আমরা আশা করব আপনাদের সুদৃষ্টি উদয় হবে, এটাই আমরা আশা করছি। আপনারা আজকে দেখছেন আমরা বলাউরা বাজার আছি, কান্দিগাঁও ইউনিয়ন, সদর উপজেলা, বলাউরা বাজার, সুনামগঞ্জ। প্রচুর পরিমাণ বৃষ্টি হচ্ছে এবং আজকে তারা নেই, কারণ রাস্তায় বাজারে পানি। বাজারে পানি নি, বাজারে পানি নি অখন গো? বাজারে পানি নি অখন, আগে কও। বাড়িত তল নি? তে কিতা অখন আইলা কিলা অখন? নাওয়ে আইছো নি? সরকারি মাল পাও না কুন্তাও? ইউনিয়ন থাকি পাও না নি? অলা কষ্টে আছো? পানি কতদিন থাকি বাড়িত? বাড়িত? যাই হোক, অনেকে অনেকভাবে তাদের কষ্টের কথা বলছেন। আমরা আশা করছি এই বিষয়টা সুদৃষ্টি দিবেন। তোমার রাখো, আইরাম, তোমার কাছে আবার। আমরা বলাউরা আছি, বলাউরা পয়েন্ট এবং বলাউরা বাজারের লগে আছি। আমরা পানির অবস্থা। আমার বাড়ি খালপাড়। রাস্তাত তো পানি নাই। ও রাস্তা উঠাই কিনা। গরো আনতে পানি। ও আটু পানি গরো মাঝে। যাই হোক, ও দোকা দেশি মাছ, রানী মাছ, মখা মাছ, পুঁটি মাছ, ইচা মাছ, বুঝছি না? পানি আমারে চকির উপরেদি মারিয়া যায়। গরো নি? অলা অবস্থা নি? দেখ, ব্যবসা কিলা অর? ব্যবসা মান্দা ভাই, মানুষ নাই। মানুষ নাই। ব্যবসা বাণিজ্য মান্দা, মানুষও নাই। আপনারা দেখউক্কা, যাউয়া যাইবা, অবশ্যই যাইমু। এই যে ভিডিওগুলা, আপনারা অবশ্যই দেখিয়া বুঝতা পাররা যে আসলে কিতা রে বো? কিতা খবর বল? খবর বেশি ভালা না ভাই। বাড়ি ঘরো পানি নি? বাড়ি ঘরো বুড়াই। ইয়া, অলা অবস্থা নি? জি অয়। ব্যবসা কিলা? ব্যবসা মান্দা। ব্যবসা মান্দা। যাই হোক, ঐতিহ্যবাহী বলাউরা বাজার, বাজারও কিন্তু পানি উঠি গেছে, যার ফলে তারা রাস্তার মাঝখানো উবাইয়া ব্যবসা বাণিজ্য কররা। আর প্রচুর পরিমাণ বৃষ্টি, বৃষ্টির কারণে আপনারা দেখউক্কা, আমরা ছোট ছোট টং দোকানর ভাইসাব অকলে ছাতা উড়িয়া বইতা। কিতা খবর? কত সুন্দর ছাত্তিটা পাইলা কই? ছাত্তি নু দেখি আমার বেটি, ভাবির না কিতা? ভাবির ছাত্তি, তুমি লেডিস ছাত্তি লইয়া যাইছো। জান বাঁচাইতা। বাড়িত পানি নি? কেমন পানি? ঘরে ঘরে পানি। যাই হোক, প্রত্যেকটা মানুষের ঘরে পানি, ব্যবসা বাণিজ্য হচ্ছে না। এই যে দেখেন, ব্যবসা বাণিজ্য অর নি? আচ্ছা, ব্যবসা বাণিজ্য অর। যাই হোক, আমরা চেষ্টা করেছিলাম, এখানে গরু আছে, গরুর বাজারে কিছু ভিডিও দেব, কিন্তু সালাম আলাইকুম, ভালা আছইন নি? আরে তোমরা ই এক ঘরো যত মানুষ হামাইলা, যে কোনো সময় অন্য ঘর পড়ি দিতে পারে। বাঁচাইবা নি আল্লায়? ইনশাআল্লাহ, আল্লায় তো আর বাঁচাইরাউ। একটার বাদে একটা পানি আর আল্লায় বাঁচাইরা না নি বা। আর না তো বড় পানি আইতো পারতো। কিতা রে, বত বেজার কিতা? মাছ ইগুন গুড়া কেনে? বাসি যিবো, বাসি যিবো। ভাই, বুদ্ধি আছে রে বো। যাই হোক, আমরা দেখি গরুর দামর অবস্থা কিতা। বলাউরা গরু বাজার না নি রে বো? বলাউরা গরু বাজার নি রে বো আজকে? দেখো না, খালি গুয়া খাও দেখি। বাড়িত পানি নি? ও দেখো, গরুর বাজার বিশাল, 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 বিশাল নি ইটা? ইটা বন্দুক লাগাইল লাগে তোমার আতো, বুঝলাম না কাহিনী। ইটা গরুর নি, গরু গরুর নি? দামও অইছে নি? ও ভাই, আও তো সামনে আও, খালি হন্তাই মাতো করে করে থাকিয়া। হ্যাঁ, তোমরার নি গরু? দাম অইছে নি? কত অইছে দাম? 80,000। বেচতায় কত তোমরা? কত? দাম 80,000। আর বেচতায় 70-75-এ। যাই হোক, 70-75-এ বেচতা। বলাউরা বাজার তো পানি, গরু তো আর উঠতো নায়। ঈদর বাজার অইবো নি এবার? অইবো, গরু একটা বেচতা করি অইবো, অইবো। আশা আছে রে, আশা আছে। তুমি কিতা মুরমুরাইয়া আছো কিতা? পানি নি বাড়ি ঘরো? না, না। পানি নাই নি? বাজারো পানি নি? বাজারো পানি। বাজারো, বাড়িত পানি নাই নি? বাড়িত পানি। গরু উঠলো না নি আজকে বাজারো? উঠবো, উঠবো, এবার সময় আছে। কোন সময় উঠবো গরু? কেমন উঠছে? উঠছে তো আল্লাহর উপর। আর উঠবো নি? উঠবো না। সময় আছে নি? কিওর 4টা বাজি গেল, সময় কিতা? না, না, গ্রামর গরু আমরা বলছি। বুঝছি, বুঝছি। দামও অইছে নি গরু? কত অইছে এটা? 65। গরুর দাম বেশি না কম এখন? কম। দাম ইলা উঠে না, না নি? যাই হোক, প্রচুর পানি, আপনারা দেখরা যে এই গ্রামও কিন্তু পানি। এই যে রাস্তা বা এই সাইডে যত সময় পানি বাড়ের নি? দম ধরা, কমছেও না, বাড়ছেও না। আল্লাহ তাআলা আমরারে হেফাজত করতা, আমরা ওটাও চাই। পানি প্রচুর পরিমাণ, গরু আছে, কিন্তু বৃষ্টির কারণে মানুষ গেছইন গি গরু থইয়া। কমেন্ট কররা আবু তাহের ভাই, বৃষ্টি দের, হ্যাঁ, বৃষ্টি দের ভাই খুব বেশি। আমরা বৃষ্টিও দেখাইলাম, বাজারও দেখাইলাম, পানিও দেখাইলাম। আতিক ভাই লেখছইন ভাই, বাবনাগাঁও গোয়ালা দেখাইবা। বুঝছি না আমি, আপনে আবার লেখতে অইবো সুন্দর করি। বিশ্বনাথ, সাদিকুর রহমান কোন দিন যাবেন? বিশ্বনাথ অবশ্যই যাইমু। আজকে তো বেশিরভাগ বিশ্বনাথর ভিডিও দেখাইলাম, বিশ্বনাথর পানি, বিশ্বনাথর গরুর বাজার, লামাকাজি গরুর বাজার। গরু কেমন দাম অইছে? 65 দাম অইছে নি? কোনো দাম অইছে না, কোনো না? কোনো? আজকে বাজার বার নি? তে গরু কইতা আর গরু উঠছে না নি? মেঘর লাগি উঠছে না, না নি? এইবার কিতা বুঝো, এই কুরবানি অইবো, অইবো নি? মেঘে আর পানিয়ে? কাস্টমার নাই। তাইলে বুঝা গেল বাজার হস্তা, কাস্টমার বেশি নাই। গরুও দৌকা, বাজারো পানি। আর গরু আছে কয়েকটা। গরুয়ে মেক্কার এবং চতুর্দিকে পানি, আফারাও দৌকা ওর পানি। গ্রামও কেমন পানি উঠছে? পানি একটা বাদে একটা পানি, একটা বাদে একটা পানি আইতেও আছে, আইতেও আছে। তো যাই হোক, আল্লাহ তাআলা বাঁচাইতা, আফারা দেখউক্কা, আমরা দেখাই। গরুর মালিক কইতে? গরুর মালিক কই? ও, দিছেন কিনি? অনেক গরু আছে বেশ কয়েকটা, এটা গ্রামর গরু, কিন্তু মালিক পাওয়া যার না। মালিক, এরা মনে হয় মেঘর লাগি গেছইন গি। তবে বাজার মান্দা, বাজার মান্দা, আমরা কেউ কইতাম পারমু যে বাজার মান্দা। আপনারা যারা আছইন শেয়ার করউক্কা। আর গরু বাজারর অবস্থা ভালা নায়, আমরা ওটা দেখাইলাম যে গরুর বাজারর অবস্থা ভালা নায়, বুঝে রাখউক্কা। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। তোমরা কইতায়? হ্যাঁ? আটকাই লিছে নি? গরু কেমন উঠছে বাজারো? আরো উঠবো নি গরু? আর পানিয়ে সমস্যা করছে না নি? এখন ঈদর বাজার কিতা অইবো গরুর? বুঝা যার না। পানিয়ে, করোনায়, মেঘে, সবতায় বুঝার কোনো ক্ষমতাও নাই। যাই হোক, বাজারো তো প্রচুর পানি। ইগুটা কার, ওটা কার? কার? ও বিশাল কতটা উঠছে বা বাজারো? ইটা কার? 10টা উঠি গেছে বিশাল। গরু উঠছে, সিফায় সিফায় গরু আছে, কিন্তু কাস্টমার নাই না নি? দাম অইছে নি তোমার ইটা? কত অইছে ইটা? হ্যাঁ? তোমার অইছে ইটা নি? ইটা কারো? মালিক নাই নি? যাই হোক, মালিক অকল অউ তিনতলার উপরে উঠিয়া বইতাছইন গিয়া পানির লাগি। দেখরা নি? তিনতলার উপরে মালিক অকল, অউ দেখউক্কা বাজারো কত পানি, দেখরা নি? বাজারর বেহাল অবস্থা। এই কুনানো বারো নি? পানাগাঁও নি? গরুর বাজার দেখছইন নি? গরুর বাজারো আইছইন না কিতা? কিতা বাজারর অবস্থা কিতা? হস্তা বাজার, গরু হস্তা নাই। মানে দাম হস্তা ওর। দাম ভালা আছে। ইবার ইদো কুরবানি দিবানি বুঝইন মানষে না কিতা? ধারণা কিতা? কিতা কইতাম না বাবা, কার মনের মাঝে কিতা? বুঝা যার না। বুঝা যার না। যাই হোক, অউ তো বলাউরার একবারে খেতর গরু। খেতর গরু নি ইটা? খেতর গরু নি? খেতর গরু। ইটা কুনু জাল বেজাল নাই। দামও অইছে নি? কত অইছে? 40। বেচতা কত? 50-এ বেচতা। 40 দাম অই গেছে নি? কুন গাঁওর গরু ইটা? কুন গাঁওর? বলাউরার নিজস্ব খেতর গরু। আবার দেখউক্কা, ইটা কুনু জাল বেজাল নাই, না নি বা? খেতর গরু জাল জাল থাকে নি? 50-এ বেচতা, দাম অইছে 40, তো 50-এ বিকবো। তবে বাজার হস্তার লাগি একটু সময় লাগবো আর কি, হস্তার লাগি সময় লাগবো। ও ভাই, ইটা অইলো খেতর গরু, খেতর গরু, বুঝছো নি? ইখানো যত গরু আছে সব নিজর খেতর। না নি রবো? কোন না মাত্রা আবার। যাই হোক, আমরা তো গরুর মাজন অকল অখন আর পাইতাম নায়, আমরা অলাউ দেখাইলাই। কিতা কও? ও দেউক্কা, মেঘর লাগি আর পানির লাগি খুবই সমস্যা। মেঘে আর পানিয়ে। তো ও বুঝিলাউক্কা বাজারর অবস্থা কিতা, মানুষও আইরা না তো, খালি গরু কিতা, বাজারো তো কাস্টমারও নাই। তা গরু আইয়া কিতা করতো? আমরা একটু ওবায়দি যাই, খাটল উটল দেখাই গিয়া। আমরা কারো দেউক্কা গাড়িটা। যাই হোক, ও দেউক্কা, ই ঘরো জাগা অইরা না মানষে। প্রচুর বৃষ্টি আর প্রচুর পানি। কেজি 25 টেকা। বাজারো বুলে ইবার খেতর গরু উঠি গেছে বেশি। গরু অকলটি খেতর নি? আর আম? 25 টেকা কেজি নি? না কিলো? টেকা তুলছো অখন? আমরা রে কি অশান্তি দেখছো না, আমরা কি অশান্তি করছি। একবার করে জাগা তিন তিনবার পানি, অখন তো আমরা বাসা যাইছি না, খানিও তো করতে চাও। খানি বাচ্চা খাইছে, বাচ্চা খাওয়াও টাফ অইছে। টাফ। ব্যবসা বাণিজ্য নাই নি? ব্যবসা বাণিজ্য মোটমাট নাই। ইয়া আল্লাহ, আল্লায় বাঁচাইতা। জি অয়। ইটা তো আল্লাহর গজব, ইটা তো আর বুশে মারছে নি? জি না, জি না, আল্লাহ। তাইলে মুদিয়ে মারছে নি? জি না। কে মারছে? আল্লাহ। তাইলে আমরারে এই মহামারী করোনা এবং বন্যা থাকি বাঁচানির মালিক আল্লাহ। জি অয়, জি অয়। আমরা জাস্ট খালি তুলিয়া দিরাম, আমরার যদি কেউ সাহায্য সহযোগিতা করইন, তে আমরা ব্যবসায়ী অকলরে করতা। জি অয়, জি অয়। বলাউড়ার বহুত প্রবাসী অকল আছইন, এরারে বাঁচাইয়া তো রাখতে অইবা না। জি অয়, জি অয়। আমরার তো পরিস্থিতি এমন খারাপ, অখন তো যে আমরা খাইয়া বাঁচা অবস্থা খারাপ। কঠিন অই গেছে। বড় জনে অত জন, হেরারে গিয়া পালতাম কিলা আমরা। ঠিক আছে, বাজারো তো পানি বাড়ের না কমের? বাড়ের। বাড়ের নি পানি? আস্তে আস্তে বাড়ের মনে হয়। জি, আস্তে আস্তে বাড়ের। যাই হোক। আমার কোনো আশঙ্কা নাই এখন। হ্যাঁ, কমার আশঙ্কা নাই। তাইলে তো ঈদর আগে কমতো নায় পানি। সম্ভব নয় তো। সম্ভব না। যাই হোক, খুব কঠিন অবস্থা। বালা আছো নি? বালা রে বালা, বালা আছো? শরীর বালা আছে নি? বালা, বেশ বালা লাগা। কিতা অইছে? বাড়িত। বাড়িত পানি নি? পানি। ব্যবসা কিতা দে? ব্যবসা কই? অনো লইয়া বইছো নি? যাই হোক, সব ব্যবসাও মোটামুটি জ্বর উঠি গেছে, কিতা রাস্তাত উঠি গেছে। ব্যবসা বাণিজ্য তেমন একটা নাই, আর বারবার পানি আওয়ায় মানুষ একবারে বেদিশা অই গেছে। তা কিতা রে বউ? ওরে ও মুরব্বি, খালি চিপা চিপা আসো কিতা? পানি উনি নি বাড়িত? পানি তো বা তিনবার বা পানি ঘরো ঢুকে। ঘরো পানি নি? বাবা। তিনটা পানি বা। ইয়া আল্লাহ। বাঁচতাম কিলা, খাইতাম কিলা বা? চলার ই বাঁচার কুনু উপায় নাই। ই যে অবস্থা, মানুষ কাম কাজ নাই, বাস। অয়। বাঁচাইবা কষ্ট অইবো আগে। এমনেও তো করোনায় কষ্টত পড়ি গেছে মানুষ, আবার পানি একটার পর একটা। আর ইবার ঈদর আগে পানি কমের নি, অউ চিন্তা অইলো বিষয়। হ্যাঁ? পানি তো কমে আস্তে আস্তে। ইবার কৃষি ক্ষেত্রেও সমস্যা অইবো। দেখউক্কা, আসলে আমরা যে বিষয়গুলা তুলিয়া ধরলাম বর্তমান অবস্থা এবং পরিস্থিতির উপরে, বাজারর অবস্থাও দেখউক্কা, আর মানষর যে অবস্থা, মানুষ খাইয়া বাঁচার কুনু উপায় নাই, কাম কাজ নাই, যেরা দিনমজুর আছে এরা তো একবারে উপাস থাকে, বহুত মানুষ উপাস থাকে। যাই হোক, আমরা আছি 8 নং কান্দিগাঁও ইউনিয়ন বলাউড়া বাজারো, সুনামগঞ্জ সড়কো। আমরা অউ সাইডে খাটল দেখাই, কুন পর্যায়ে খাটল আছে। আর মাছ বাজার তো দেখরাউ আপনারা, ফলাও দেখাইছি। খাটল না বা, চাচা, খাটল কত? খাটল 125 টেকা রে বাবা। 125 কত কত অয়? কয় কুড়িয়া কত? আয় রে বাবা, 5 কুড়ি 25 টেকা। 5 কুড়ি 25, মানে 6 কুড়ি 5। ওই, ওই। তোলা কইতা পারছো না এখনো। আমি 5 কুড়ি 25 টেকা। দাম কিতা অখন বেশি না কম খাটলর? খাটলর দাম বেশি নি অখন? কুন জাগার মাল ইটা? গাজীপুর থাকি আয় নি? বিকের নি তে খাটল? মাত্র 10টা। পানি নি বাড়িত? আপনার নানা বাড়ি নি? আপনার নানা বাড়ি? তুমি নানা বাড়ি লইছি বাচ্চা কাচ্চা। হউরে নানাটা কোনে তুমি? ইয়া মালিক, দুনিয়ায় টাটা পড়ি গেছে। ও এমনে নি ধান পানি জ্বলের, ও তার লাগিও জ্বলের। হউরে নানা ডাকতে হুনছো নি বা জীবনে? হ্যাঁ? ওবা কইছইন না নি, তাইন বুলে নানা বাড়ি লইছি। কইছইন না ইখান, কেন? বা ভুল বা আমরা না, ভুল তাইনর অইতো পারে। যদি আসলে হউরে নানা না ডাকইন, তে ঠিক আছে। আর যদি ডাকিলাইন, তে তো সর্বনাশ। কিতা রে? পানিয়ে কিতা করতো অখন কও চাই, কিতা করতো? পানিয়ে করের নি? অউ দেউক্কা, ব্যবসা বাণিজ্য নাই, মানুষ আসলে চেষ্টা করের মানুষ বাঁচার লাগি, মানুষ অখন বাঁচার সংগ্রামো আছে। প্রত্যেকটা মানুষ অখন জীবন যুদ্ধত আছে। ঘরো ভাত নাই, এক বেলা খায়, তিন বেলা বাচ্চাইন উপাস, প্রায় ফ্যামিলিও। আমরা দেখছি, আল্লাহ তাআলায় আমরারে হেফাজত করউক্কা, আর আমরাও বেশি বেশি করি মাফ চাই। মহামারী করোনা আর আবার পানি, ইলা তো পানি কুনুদিন আইছে না বা, একলগে তিনটা চাইরটা পানি আইছে নি? এই 2020 সালটাও আমরার খারাপ যার। ই সালটা আওয়ার পর থাকিউ খালি পানি টানি এই সেই হকলতায় খালি ঝামেলায় যার। জি অয়, আল্লায় বাঁচাইতা আমরারে। আমরা একটু বাজার দেখাইলাই থুড়া করি, থুড়া করি দেখাইলাই বাজার। না, লামিয়া কিতা করতাম, অন্তেই দেখাইলে, লামিয়া তো দেখাই পারা সব। সারাদিনও আমি ভিজছি, সারাদিন ভিজাত আছলাম, আমি ভিজাত আছলাম, তাও অলা গ্রামর ভিতরে ফেঁকে দি আছলাম। তুইও আর লাগাইলে নি অখন চিল্লা চিল্লি, কিতা ঘটনা ক চাই? হ্যাঁ? অফারারে, দেখিলাউক্কা অফারা, বাজারর অবস্থা এবং পরিস্থিতি। প্রিয় দর্শক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে। অউ দেউক্কা বাজারো কত পানি। কিতা বে, পানি নি বাজারো? কেমন পানি? আটু পানি, আটু পানি। কোমর পানি, আটু পানি বাজারর দোকানাইন তো দেউক্কা। যাই হোক, আমরা অনো বাদ দিলাইমু। আপনারা দেশ বিদেশো যে যেখানো আছইন, সব ভালা থাকইন জানো, সুস্থ থাকইন জানো এবং নিরাপদে থাকইন জানো, আমরা অটাউ চাইরাম। আর বাজার অখন চলের রাস্তার উপরে। আমরার ই এলাকার অনেক প্রবাসী ভাই বন্ধু অকল আছইন, তারা সবসময় চাইন যে এলাকার ভিডিওগুলা দেওয়ার লাগি, কুলাউড়ার ভিডিওগুলা দেওয়ার লাগি, আমরা দেওয়ার চেষ্টা করছি। আর গরুর যেটা আছে, গরুর বিষয়টা আসলে এখানো আজকে গরুর বাজার আছিল, কিন্তু গরু উঠের না, আর উঠেও কিন্তু হয়তো কাস্টমারও নাই। মানষে গরু নিয়া কিতা করতো, পানি দাঁড়িয়ে মানষর বাড়ি ঘরো মানষে রাখতো কই, ইটা বড় সমস্যা, বুঝছো নি? আমরা শেষ করিলিমু। বাবা, ও বাবা, বলো। অনু বাবু, আমি আইরাম, তুমি কষ্ট করি আওয়া লাগতো নায়। ইতা গরু বুলে হকলটি খেতর গরু। এটা তো আটো রে বা, খান্দা যাই রে বা, ইতা করে বলে। কইন মারো আমরারে। আমরা এটা তো দেখি রে বা। বাজারর মালিক তো, অসুবিধা নাই। কটা রে আপনার? খাল এটা, খালা এটা, লাল এটা দেখি। দুইটা বেটা না বেটি? বেটা নি, বেটি নাই নি একটা? ইটা বেচিলতা কেনে? পানিয়ে ক্ষতি করলি যে। ঘরে দুয়ারে পানি নি? ইটা রাখা যার না নি? দাম অইছে নি অখন? কত অইছে? 50 অইছে। আর আপনে বেচতা কত? 60 কইয়া দিছইন। এটা কাছাকাছি। আর ইটা কত অইছে? ইটা অইছে নি? 35। ও কম অইলো নি? ইটা বেচতা কত? যাই হোক, তো আর কাছাকাছি আছে। দাম অখন কম না বেশি বাজারো? দাম তো মোটামুটি বালা, বেশিও নাই, কমও নাই। মাঝেদি মারের? মাঝেদি। হ্যাঁ, যাই হোক, ইটা সব খেতর গরু না কিতা? হ্যাঁ, সব খেতর। নিজর খেতর গরু না নি রবো? হ্যাঁ। আর প্রিয় দর্শক শ্রোতা, আমরা চেষ্টা করছি আপনারারে দেখানির লাগি। ইটা অইলো কি সিলেটর কোন বাজার বা? বলাউড়া বাজার, বলাউড়া? বাংলা বাজার। ও, বলাউড়া বাংলা বাজার, একবার টান দেবো। আমরা বলাউড়া বাংলা বাজার থাকি ভিডিও দিছলাম। আজকে তো গরুর বাজার আছিল না নি? কিন্তু গরু উঠলো না কেনে? পানির দায়, বাজারো যেন মাঠ, মাঠো পানি। মাঠো পানি, বাজারো পানি, গ্রামো পানি, সবটাই মিলাইয়া বাজারো গরু উঠছে না, মানুষ কাস্টমারও কম বাজারো, না নি? সবটাই মিলাইয়া আসলে কিতা অবস্থা অইবো আমরা কেউ কইতাম পাররাম না। যাই হোক, আমরা বিদায় নিলাম কি, বালা থাকবা, সুস্থ থাকবা। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। আবার ভিডিও শুরুতে যে কথাগুলা কইছলাম, আপনারা অনেক পেজও আছইন, আপনারা অনেক ইউটিউবও আছইন, আপনারা দেখছি আমরার সিলেটর ম্যাগাজিন চ্যানেলর ভিডিওগুলা আপনারা কিন্তু কপিরাইট কররা। আমরা আশা করমু আপনারা কপিরাইট করবা না। আমরা বালাগঞ্জর একটা পেজ আছে, আমরা যেটা যতটুকু জানছি, আমরা নাম কইরাম না, আপনারাও হয়তো এই ভিডিওগুলা দেখবা। আমরা আশা করমু আমরার ভিডিওগুলা নিয়া আপনারা পেজ চালাইবা না এবং ইউটিউবও চালাইবা না, এগুলা দণ্ডনীয় অপরাধ। আশা করমু আপনারার সুদৃষ্টি অইবো। প্রিয় দর্শক, আপনারা দেখবা যে আমরার ভিডিওগুলা কারা কারা কোন চ্যানেলো ছাড়ইন, আপনারা অবশ্যই কমেন্টে তার প্রতিবাদ জানাইবা। আর যারা ভিডিওগুলা নিরা চুরি করিয়া, আমরা তারার প্রতি সুদৃষ্টি কামনা করছি। যদি আপনারা এগুলা করতে থাকইন, তাহলে আমরা অন্য ব্যবস্থা করব, আইনত ব্যবস্থা করব। ভালা থাকবা, নিরাপদ থাকবা। আমরা পরবর্তী ভিডিওগুলা দেখার লাগি আমন্ত্রণ জানাইরাম। বিদায় নিরাম কি সিলেটের ম্যাগাজিন টিভি থাকি, আমি আমির হোসেন সাগর। আল্লাহ হাফেজ। আইছি গাড়ি চালাই। গাড়ি চালাইন নি? জি। বাজার কিলা চলের? বাজার ভালা না। ভালা নায় নি? কেনে? মানুষ নাই। গরু বাজার কিলা অইবো এবার? গরু বাজার কইতাম পারি না কিলা অইবো, গরু তো দেখা যায় না। গরু দেখা যার না? না। পানি দেখা যার নি? খালি পানি দেখা যায়। তে পানি অইলে গরু উঠতো কিলা কও চাই? গ্রাম অঞ্চলো পানি বেশি নি? বেশি, সব আরো বেশি পানি। যাই হোক, আমার জুগিরগড় চাচার লগে মাতছি। চাচা, চাচার নাম কিতা বা? কালা মিয়া। কালা মিয়া। দেশো না বিদেশো আছলা আপনে? আজ দেশো আছি। দেশো আছলা নি? যাই হোক, আমার কালা চাচার লগে মাতছি, তাইন কিছু বুঝলাম। আমরা বিদায় নেই, গিয়া ভালা থাকবা। আল্লাহ হাফেজ।